털 뿜뿜하는 우리 아이들을 위한 헬스케어 브러쉬 샤샤. 청소기와 바로 연결해 날리는 털 없이 빗질과 청소를 한 번에. 장모, 단모 전용 브러쉬로 빗질이 쉬워집니다. 초록, 파랑, 빨강, 삼색 순환. 바이오 LED 기능으로 우리 아이들 피부 케어도 오케이. 마사지 모드로 반려동물 피로 회복, 근육 이완. 우리 집 강아지, 고양이를 위한 헬스케어 샤샤.